বানাত গেলে মেম্বার। এই রে! ও মেম্বার! আমি কি রে বাবা? বেহায়া আর বেহায়া বুঝ পাইবে আর। বুঝ পাইবে না কি? তুই কিতা লইয়া আইছস রে? এই, এই, এই। চাচা, আপনে কিতার লাগি আইছইন? ই বেচেত মেম্বারে না কইয়া বিষয়টা আমারে কউক্কা। ও চাচা, তাইর লগে মাতিলাম। আমি কি উঠলি আর বুঝছো নি, আমার শরীরও শেপ মিলের না, তুই একবারে বেজুত করে গিয়া, জানো কিতা করে? আমি অত অকশন নাই। কিতা? কিতা অকশন নাই? বেশি মাতিও না। তুই কিতা অকশন না? তুমি কিতা মাতো? কিতা? এই, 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 এমন বাড়ি। হে, তুই তোরে বিয়া করাইতাম কিলা? তোরে বিয়া করানির মাত এটা আইলো যখন, তুই উঠা কইলে, "না রে বউ, আমি এখন বিয়া করতাম না, সারন আলীর ফুরির লগে আমার প্রেম, হগুরে আঙ্গা করতে।" সানর আলীর ফুরিও আনলে না, এখন লারার ভাই বুঝছা, আমার বেটির লগে মাইর করি, এখন বেটি গেল লগি, এখন ই ঘর চলতো কিলা? ও মেম্বার রে ও। তো মাতছেন। মাতছেন। কিতা করতা? এ যে লাও কর্মা, মোরে বানাইয়া রাখছো লাও কর্মা। অখন মাতলে কইবা আমি বউত টান টানিলিছি। মাতলে কইবা আমি বউত টান টানিলিছি। অখন চিন্তা করি দেখলাম দুষ তার। হে যেরা লারার ভাই বুঝা, মোরে ওরা বানাইছে বুঝা। রোজদারি দিন হে রান্ধে না কুন্তা, মোরে খাইতে দেয় না কুন্তা। গুলাম বাইচ্চায় হুনে না আমার কথা। ও কর্মার, ও কর্মা, ও কর্মার, ও কর্মা অকলে আমার লাইফটা নষ্ট করলা, লাইফটা নষ্ট করলা। কিতার লাগি বাবায় আর মাইজে এই নাদানরে আমার গারো গতাইয়া দিয়া যাইতা। আফজল কইবে? আফজল? ইয়া মাবুদ, ইয়া মাবুদ। তুই জামাই এদিন মুখখান বন্ধ হয়ে গেল। মা, তাই রে মুখা দারুণ কেলাত। তুমি একলা এনে বইয়া দারুণ কেলাত করি দিতা। মা লইয়া আইতাইনি, মা লইয়া আইতাইনি, অকর মা, অকর মা অকলে আমারে জ্বালাইলা। হে জেলা লালার ভাই বুঝা আমারে ওরা বানাইয়া দিতে, লালার ভাই বুঝা বউ নাই আমার। হে জেলা বিয়া করতে পারছে না। অখন আমারে তারলা বানাই দিত। কিতার লাগি আনতা কি মাইর করতো? আমার বউয়ে দুষ করলে আমারে কইতো। আই তো রোজা মাইয়া দিন তোমার তার খালি মাইর হয়। আর কোনো বাসা দেখি মাইর না, না, তারে তো, হে তো আমার ভাই নায় বা। হে তো একটা দুশমন, ও তোমার দাদার কথা কইলাম। হে একটা দুশমন। খানা কি? রেজিল, কমবক কই থাকি আইছে। কমবক কই থাকি আইছে। আমারে জ্বালাই তে হারে কইরা? হারে কইতা? আর মাততে মাততে কই যাইরা, বুঝাইরায় নি? মাততে মাততে কই দিতা? তোমার যে কপালো মাত নাই, ও নো! মাততে মাত। মাউক না, ইখান বালা করি জানো। হেতু আমারে বিয়া করাইলে না কেনে? হেতু তোরে বিয়া করাইতাম কিলা? তোরে বিয়া করানির মাত এটা আইলো যখন, তুই উঠা কইলে, "না রে বউ, আমি এখন বিয়া করতাম না, সারন আলীর ফুরির লগে আমার প্রেম, হগুরে আঙ্গা করতে।" সানর আলীর ফুরিও আনলে না, এখন লারার ভাই বুঝা, আমার বেটির লগে মাইর করি, এখন বেটি গেল কি? এখন ই ঘর চলতো কিলা? কি কাম করো? মাইজিরে যে বাটিরে নি দরবার করিয়া বিদা করিয়া দিছো না, দিও ভাইয়ে। আমার মনে হয় না রে, না মাইজি আইবা করি। আর তোমার যে আলা মন্দি কর, গেলে আড্ডি গুড্ডি দুই বার বাকি। আমাকে দাবি না, বেটারে এখন বিয়া করাও। ও বেটিরে আমি আমার রাখমু, তুমি এটা গেলি বাইরে বোন, আর সংসারটা চলি যাব। আমার ভালা লাগে না, রোজা মাইয়া দিন মারতে ভালা লাগে না। না রে বউ, আমার তাকতে জারের না। এক কাম কর রে বাবা, তোর বাপরে বিয়া করাইলা। তোর তাকতে জারবো কিলা? তোর তাকতে জারবো কিলা আমারে বুঝা, তুই তো ঘর গুন্ডা। তুই বারা খানো গুন্ডা করতে পারস না, ইয়া ঘরো বেটিন্তর লগে লাগা। তুই আমার লগে তোর কিতা মন দুশমনি আছে? কিতা মাইরটা লাগাইছলে আমারে, তুই তা বুঝাইয়া কই চাই। আমি কইতে না লাগাইতাম বা। তুমি মাইর লাগাইয়া বিয়া করলায়। আমি মাইর লাগাইলাম নি? তোর লগে তর্কাতর্কি পাইয়া তো বউ মারলাম। বউ মারলাম বলে ওখানে আমার ভাইর লগে কুদাকুদি করুন। ওখান দেখলাম দুষ্ট তোর। দুষ তোর, তুই ঘর গুন্ডা, হের গুন্ডা, কুনু কাম কাজ করতে না। খালি তো বাইরে বাইরে। অইছে রে বউ, তুমার লগে আমি মাতিয়া পারতাম নায়। যাইগি রে বউ। এই, ঘরো যাও, ফিরো। এ ভাই, এই, এই, এই দেখো। আমি ডাকি যাও। কে আমার পুত্র জামাই দিন যে কিতা লাগাইছো? তুই ভাই, তুই গাল ঘুরে গিয়া, ভাই, কিতা লাগাইছো? ও, ভাবি রে, লিয়া, তোর যা। ও তিন আলা, কোন তিন আলা? তুই কিতা লইয়া চলছ রে? আমি এই, এই, এই। এই, এই, আমি ডাকি যাও না, নানি। এই, এই। বাবা, আমি না করছি না নি? তুমার বেটিরে আনতে পারতাম না আমি। তুই তোর ভাবিরে লইয়া আইলে কিতা ওই জায়গায় যাইব নি? ও নো, তুমার খেয়াল কিতা আমি গিয়া 1.5 টেকার বেটি পাওয়া তো ধরতাম নি? ও বাবা রে বাবা, 1.5 টেকার বেটি তুই গালাগালি করলে তাইর মা বাপ তুলিয়া। তুই হুরু ভাই অইয়া তোর বড় ভাই বউ, তুই গালাগালি করলে ওখানে আনতে পারি করে। এই, ঘরতে সালাম করো, আমি আর জানতাম না। তুই কানো তোর কাছে কি করলি? তুমার লগে কররা। তুই কানো তোর কাছে তুমার বেটি তুমি। এই! জি অয়, বুঝছি। অখন কিতার লাগি ফোন দিছইন তো অখান কইতা। আমি কইরাম ফোন কিতার লাগি দিছইন, মূল মাত মাতউক্কা। আপনে বুঝইন না নি? আপনারে কইরাম কিতার লাগি ফোন দিছইন, অখান তো আমারে বুঝাইয়া কইতা। খালি কইন হুনমু, হুনমু। হুনরাম তো বাক্কা আগ থাকি বা ভাই। ইয়ার্কি মাররা না কিতা, হ্যাঁ? Voter ID card. ও, বুঝছি। অনে ইতা তো ইলান অইতো নায়। ইউনিয়নো যাইতে অইবো, ইউনিয়ন খুলার বাদে, বুঝছি। এরে, দেখি চাইন আমার কাছে তো। হ্যালো, আসসালামু আলাইকুম। ও, ভোটার আইডি কার্ডর সমস্যা নি? আপনে নানি voter ID card নানি ইউনিয়নো লইয়া আইবা। ইনো কিতা ভুল অইছে না অইছে তাইন সংশোধন কইরা দিবানে। আচ্ছা, আসসালামু আলাইকুম। আমি কুনতা বুঝলাম না। 30 সেকেন্ডর মাত 5 মিনিট মাতা লাগে নি? তাইলে এক কাম করি রে ভাই, তুমি গিয়া ইউনিয়ন চালাইলিবায়, বুঝছো নি? আমি আইমু তা খাইয়া। সালামু আলাইকুম। আর জানে জানেন না, আমি ঘরো যাই, গিয়া একজন বাদে একজন আইরা খালি। কেলে ও মেম্বার? আন্ডা আইছি বা দুইজন মানুষ। এক জেরা সেট লাগাই নি আমরার মুখে চা। আর কিতা চাইতাম রে বা, সোনা রোজদারি দিন, বুঝছো নি? সকাল থাকি নানি ফেরের দিরা মানষে। অত সকাল ফজরে কেগু আইচ্ছা ইয়া ঘুম ভাঙ্গাইছে যে, অউ একজন বাদে একজন লাগাতার আইরা, কুদুরি বিরার এখন লাইন ধরিচ্ছ, সরি, বুঝছো নি? কিতার লাগি আইছো? আমি কইরাম রে বা মেম্বার, এ কিতা কইতো? তুমারে মেম্বার বানাইছি আমরা দয় দরকারর লাগি। আমারে দেখিয়া উঠিয়া যাইরায় গি রে বা। তুমার গেছে এক কাম দিলে 2 মিনিটর কাম নানি 1 ঘন্টায় করো। ঘটনা অইছে যে কারণে আইছি। এরে, এরে হুনছো নি চাচায় কিতা কইছইন? কিতা কইছো? হুনো। তুমি মুখ বন্ধ করো। চাচা, আপনে কিতার লাগি আইছইন? ই বেচেত মেম্বারে না কইয়া বিষয়টা আমারে কউক্কা। ও চাচা, তাইর লগে মাতিলাম। আমি গিয়া উতুরি আর বুঝছো নি, আমার শরীলো শেপ মিলের না, আইজকু একবারে বেজুত করের গিয়া, জানো কিতা করে? ও বাবা, ঘরো গিয়া উতলে কাম অইতো নায়। হকলর মুলায় মুলা ধরের, আর আমার মুলায় চুতরা ধরের, বুঝছো নি? দারুণ যন্ত্রণা, রোজদারি দিন। আমার বেটি কুদিতায় রে বা? ও গো, চাচা ইতা কিতা কইন? চাচার বেটি বুঝি তুমি আনছো? দূর যা, খরাফর ফুড়ি, ও বা, কিতা মাতরায়, কিতা কইরা রোজদারি দিন, কমিন উসলাইও না রে বাবা, বুঝছো নি? কিতা কইরা, তুমার বেটি আমি কই থাকি দিতাম, হে? তুমার বেটি কই, আমি কিতা জানি? ও বা মেম্বার, আমি কইরাম। তুমি দেখো তুমি বুঝাইয়া কইতায় পারো না কুনতা। হুনো মেম্বার, কান খুলো। আমার ফুরুজার নানি মাইজির লগে মাইর অইছে। অউ মাইরর মাঝে নানি বাবায় দেখিলিছইন। অখন ফুরুজার জাল নানি মাইজির উপরে মিটাইলিছইন বাবায়। কিতা করতা, বাইরে তার মাথা হাতে নাই। মাইজে গুছা করি গেছইন গি বাপর বাড়ি। 3 দিন বাদে মাইজির লাগি টান মারছে, যেন ফুরুতা নানি মার লাগি টান মারে, অলা তানও টান মারছে, তান বউর লাগি। তাইন তার আনতার না। ফুরুজারে কইছইন, ফুরুজায় কয়, "আমি পারতাম না, আমি যাইতাম না।" নানা বাড়ি গেছইন গিয়া। ফুরুজাও যাইরা না, তাইনও যাইরা না, তানর নাকো যে জেং রে সোনা। ও আইছইন তুমার গেছে, তুমি বিলাই নাই তা। উবা রাখ, আমি কই, অউ অখান দে, আমার ফুয়া যেখান কইছে অখান। বাবা রে, আমার কথা অইছে, তুই ভাইয়ে বিয়া করছস না। তুই আমার উফরে খাইরে, উফরি খাইরে, তুই তোর ভাইর বউর মন জুগাইয়া থাকতে। তোর ভাইর বউয়ে যেলা কয় অলা চলতে। উবা রাখ রে বাবা, তুই কই কইলাম। বেটা গো মারা। খকরাই কি যাবে? হয়তো। কারে তুমি কইরা? ইয়া মালিক, দূর, দূর, মেম্বার। আমি তুমার গেছে কইরাম, আমার বউ নাই, রোজদারি দিন আমি উপাস। রোজদারি। তুমার বউ কিতা অইছে? আমার তিনগুর। ওবা, কিতা অইছে তুমার বউ কও? আমার তিনগুর এমরা অইছে, আমি তুমি মেম্বারর গেছে আইছি, বেচেত মেম্বার বুঝতায় না নি? তো বুঝাইয়া কও, কিতা অইছে, না কইলে অন্য কইতাম চাইরাম, আমার ভাইয়ে আমার বউর লগে দরবার করতে তার মার লগে। অউ আমি খেদানি মারছি, কই আমার ভাইর লগে তুই দরবার করতে কেনে, ভাইর লগে মুখ জুড়াজুড়ি করতে কেনে? অউ গেছে গি রাগ করি। 3 দিনর মাঝে আইছে না, অখন ঘরো নাই খানি, রাইতো বতাবালা দিয়া হালতে খাইছি, ভাত চাইরটা বুয়াইতাম তে লেই অইগেছে, ডিম এটা ভাজছিলাম তে লবনে তিত্ত অইগেছে। অউ সকালে কুটকুটি করলাম, অখন বাইরে উঠা কইলাম, বড় ভাইর বউ গিয়া লইয়া আইও, কয় বুলে 1.5 টেকার বেটি আনতে পারতো না। অউ গুছা করি গেছে গি বন্দেদি, অউ গুরুস্থানেদি গেছে গি, আর অখন অউ যে আমার বউ নাই, অউ আইলাম তুমার গেছে, অখন আমার অখানটা সমাধান করি তুমি দিতায়। বুঝছি। এরে, খাতাত গিয়া বুঝছো নি? আইজকু কও রমজান চাচা, আইজকু রোজা কয়টা চলে? সাতটা রে। সাতটা নি? জানি না। ফের ফেরে যার গি বারকু রমজান। লেখবা 7 রমজানো বেটি কেস 19 নম্বরটা। মামলা করা তাইছি নি বা বেটি কেস কইরা। ইয়াল্লা, আমার কি সমাধান ও চাচা, ইলা মাতলে তো অইতো না। তুমার আগে আনি আরো 18টা বেটি কেস আইছে। তুই কোন সমাধান? অগুন শেষ করিয়ার বাদে তুমারটা শেষ করমু নে। দাদা গো, কুনানো আইছো? ইনো না আইয়া যে থানা যাইতাম, পুলিশর কাছে কেস করা, তা ভালা অইলো। ও বেটা, ই সিরিয়ালে ফালাই দিলে নি আমারে। তুই মেম্বার ঝটপট শেষ করি দিতে, আমার বউ আনিয়া দিতে। ই 19 নম্বর আর 13 নম্বর সিরিয়াল দেখাইরে, সিরিয়ালে করিয়া আমি কিতা করতাম বেটা? আমি আইলাম সমাধান তড়িৎ গতিতে অইতো, নাইলে ভাই বাড়ি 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 লিমু। শয়তানর শয়তানে আমার বেটির লগে বাইর করিয়া বেটি দিছে বিদায় করি। আমার জ্বালা মিটাইবার লাগি বেটিরে দুই বাড়ি দিলাম, বান্দিও মায়া বুঝলো না কেন লাগি। ও চাচা, তাইন কিতা বুঝছইন না নি? বেচেত মেম্বার, একটা বিচার শেষ করতে তানর লাগে এক মাস। ও সোনারি, ও বাবা, হ্যাঁ? তার মানে 18টা মামলা শেষ করতে করতে লাগবো 18 মাস। 19 মাসও গিয়া আন্ডার মামলা তো লইবা। আইও আন্ডার কি মামলা করাইতে থানাত, সকাল সকাল শেষ অইযিবো। থানা মামলা কানো করতে? তোর মাই উঠতে আমার উঠে করবো মেম্বার। মেম্বার, ঘটনা অইছে, আমি কইতাম চাইরাম, তুমি রে বাবু, আমার লেখা না। আমার বেটিকে লইয়া আই, নাইলে তুমি এটা ফোন দাও। কোন দিন যাইতায়? আজকে। ও মেম্বার, ও মেম্বার, ও মেম্বার, আরে হুনো রে বাবু। বাবা রে, পুতরে আইজকু না, বুঝছো নি? আমার জানো যে কিতা করে রোজদারি দিন, বুঝছো নি? টানাটানি করিও না রে বাবা, বাদে ইস্তার অক্ত নানি জোর অক্ত করাইলিবায় আমারে, বুঝছো নি? এ রে হুনো, তুমি যেলান টানাটানি কররায়, লাভ অইতো না রে বাবা। যে লাম্বা লাম্বা নোটাইন লইয়া সকাল থাকি মানষে ফেরেট দিরা, খালি মানষর বিচার আচারো যাইতা। টেকা দেখিও গেছইন না, করো। চাচা, বিষয়টা আমি বুঝছি, আপনে যাইন গি, আমি তানরে বুঝাই উঝাই দেখমুনে চাচিরে নিয়া আনা যায়। ও মেম্বার! থানাত গেলে মেম্বার। এ রে! ও মেম্বার! আমি কি বাবা? বেহায়া আর বেহায়া বুঝ পাইবে আর? বুঝ পাইবে না কি? এ রে! ইমরান যাই রাখো। ইয়া আল্লাহ, ইয়া আল্লাহ, কোনায় ইয়া আল্লাহ বাবা। না, আর বাড়িত যাইতাম না। বাড়িত গিয়া কিতা করতায়? কুন সময় রাগ উঠবো, মাথা ফাটাইলিমু। বেটার খেটখেটির জ্বালায় আরো গুছা উঠি যাইবো। না, আর বাড়িত যাইতাম না। হ্যাঁ, হায় রে মা, হায় রে বাবা, কিতার লাগি আমারে কালা জন্ম দিলায়, আর বিয়াখানতাও করাইয়া গেলায় না। যুদি বিয়া করাইয়া যাইতায়, তে ভাইর বউয়ে খুঁটা দে না, ভাইয়ে খুঁটা দে না। প্রেম এখান করছিলাম ও সাদর আলীর বুড়ির লগে, আউগে দিলাইল ছেকা। আর কিতা করলাম, বিয়া শাদি আমার কপালো নাই। ও মাই, ও বাবা, দোয়া করিও। তুমার তান কান্দাত আইরাম, বেশি দিন বাকি নাই। আইরাম, মাই আর বাবাই আইরাম গো। ও লিচ্ছা, ইনো বইয়া কিতা করো? তুমি কে গো? আমি আরশ আলী বা, চিনরায় না নি আমারে? ও, আরশ আলী নি, কিতা? হ্যাঁ? ইনো বইয়া কান্দো কেনে? কান্দিরাম রে বাবা, কেনে তোরে কইতাম নি। ঘরো শান্তি নাই, এর লাগি কান্দি। ও বা, তুমার ঘরো অশান্তি অইতো কেনে? তুমার ঘরো তো চাচিও নাই, তুমি বেচালা। আরে বাবা, ঘরো চাচি নাই তে আর কিতা করবায়? আরো কত চাচি আছইন, মাইলের নে ওরা অকল। ও চাচা রে বু, তে তো রে বু তুমি লুকাইয়া বিয়া করছো, আমরা তো ইতা জানি না। আমরা তো মনো করছি তুমি বুড়া অইগেছো বাবা, বিয়া করছো না, আর তুমি বুঝি লুকাইয়া কাম সারিলিছো। দূর বেটা, ইখান আমি কইছি নি বিয়া করিলিছি? আমি বিয়া করছি না, অউ যে আমার ভাইর বউ, ভাইয়ে বিয়া করি চাক্কা এখান আনছইন, তাই আমার লগে হতিনালা করে, হতিনালা। অউ দুঃখে বই রইছি না। হে? অউ কিতা কও বা? মন্তাজ চাচার বউয়ে তুমার লগে হতিনালা করতা? যে মন্তাজ চাচা, তাইন তো বউরে ফিটলা নে বা। আরে বাবা, ভাইয়ে তো ভাইর বউরে বিদায় করি দিলাইছে মারিয়া। হে? অউ দুঃখে আর কেউর লগে মাততো পারে না বেটা, আমার লগে কুচাকুচি করের, হে? আমার লগে খেটাখেটি করের। অউ বিদায় করি দিলাইছে আমারে। কেনে বা? চাচা চাচিরে মারলা কেনে? আর বিদায় করিও দিলা কেনে? আর তুমারেও কেনে বা কুচাকুচি করইন? আরে বাবা, পয়লা মারলা আমার লগে কুচাকুচি করের দেখিয়া। অখন তো বউ নাই, অখন বেটায় আমার লগে গুটুর গুটুর করে, কুচাকুচি করে। অউ জ্বালায় রে বাবা, অইয়া বই রইছি। ও, ওটা নি বিষয়। এর লাগি রে বউ শুনা, আমি বিয়া শাদি করি না, বিয়া শাদির মাঝে আমি নাই, আমি বিয়া শাদি করতামও না। ই সংসারর যে জ্বালা, তুমি পড়ছো অউ জ্বালা। তে যাইগি আমি। ওরে বাবা, যাওগি। আচ্ছা, যাইগি। তুমি থাকো নু, আমার সংসার লইয়া। গেলগি আমারে ভালা লাগে। যাইতাম নি বাড়ি। যাইগি। যদি বেশি তেড়ি বেড়ি করে, তে একটা মাথাত মারিয়া মা বাপর গেছে যাইমুগি। যা করে আল্লাহ। থাকো গো মা আর বাবা। আইরাম তুমার গেছে। ও ভাইজি। কি যাগি? ভাইজি গো। যাগি, যাগি, যাগি। আমি পারতাম না, তুমি জান দুইও ভাইয়ে মাইর করছো আমার মাইজির লগে। আমি করলাম নি? এ যে মামলতি, তার তো বিবেক দেখলাম বুড়ো অই গেছে তো। এও তো মরার কাতারো আইও। এ তো মরার কাতারো আইয়ার, এ যে মুড়া মারি গেল বার অইয়া, তার বিবেকে দিল না ভাইর বউরে আনি। ভাইর বউরে আরে আনতে পারতো না। কত দিন অই গেছে মাইজিরে দেখছি না, যাইতা না রে, মামুন তোর চউখে দি চাইলে ডরে। গেলাম তো বেসেট মেম্বারর গেছে, হে লাগাইলো এক জিও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইতারে কিগিয়ে মেম্বার বানায়? কিগিয়ে মেম্বার বানায়? ইয়া মালিক, ইয়া মালিক, অত বেসেট, অত বেসেট, একবারে ভাবা চাঙ্গতি নিছে। মাইজির পাও ধরি আইজ রে বাজা। আমি, আমার বেটা। ও চাইরবার আনলাম, খালি তার লাগি, তার লাগি বউ মারি মারি বিদায় করলাম। অকরমার ঘরর অকরমা আঙ্গারাতি করলো না। মাইজে তোমারে মায়া করে, তার পাও ধরিলাম গিয়া। ও হে আনিয়া দেউক, হে আনিয়া দেউক আমার বউ, নাইলে হে ঘর থাকি বারইয়া যাউক। আর বাবা, ইতি সম্পদ যদি এক জোড়া পাইয়া থাকে, তে পঞ্চায়েতর মানষে দেখবা নে, দেখিয়া বাট করি তারে দিবা নে, বউত তারে লইয়া খাইছি। অখন তারে লইয়া খাইতে খাইতে আমার সংসার ভাঙ্গি যার। বেদিনর বেদিন। অয়, অয়, তুমার ভাইও কম নায় রে সোনা। মানষে কয় না, ননদ দেওর অইলো গিয়া কিতার কাটা, বতর কাটা। আমার মাইজির লগে লাগি রে, খালি এ কয় মাইজিরে। এ বেটা, মাতিস না। গাঁও দেশো বিচার আছে। তারে বউত, বউত আমি মায়া করছি, মায়া করতে করতে কইলজাত জাগা দিয়া অখন আমার, এই, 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 অখন মার, অখন মার, এই। এই। মাইর করে দিও ভাই, আর আমারে এতিম বানাইলা। এতিম বানাইলা আমারে। কিতা অইছে? তোরে আমি ডাকলাম গুন্ডা না। কিতা অইছে? তোরে আমি ডাকলাম গুন্ডা না, তুই কিতা আমার বউ আনতে নায়? তুমার বউ আমি আনতাম কেনে? হ্যাঁ? আমি আনতাম কেনে? কেনে তুই লাগলে আমার বউর লগে। আমি গেছলাম আমার বউরে, বড় ভাইর বউরে, তুই পাও ধরি আনিলে কিতা অইলো না, তুই খাইলি আমার। আমি অত অকসর নায়, কিতা, পাও ধরি কেনে আনতাম? কিতা অকসর নায়? বেশি মাতিও না। তুই কিতা অকসর নায়? তুমি কিতা মাতো? কিতা? এমন বাড়ি। ও মেম্বার রে, ও। কত মাতছেন? মাতছেন? কিতা করতা? আয়, আয়, তোর লগে বাটপাটুরা করিলিমু রে ভাই। তোর লগে বাটপাটুরা করিলিমু, তুই আমার কাছে আগলই যা। তুই সংসারো আমার কুড়িবু কারাই দিরে। সংসারো আমার কুড়িবু কারাই দিরে, রুজদারি দিন। রুজদারি দিন। রুজদারি দিন তোর। যাও রে, যা, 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 যা। ইট লই নিল, ইট লই নিল আমারে মারার লাগি। বুঝবাইবে রে। বুঝবাইবে? বুঝবাইবে নি? তুই বুঝবাইবে, রুজদারি দিন বুঝা। ইট লই নিল। তাইন বড় ভাই আমারে মারতা পারলা নি? মা নাই, বাপ নাই। তাইন আমার বড় ভাই আমারে মারি দিলা। ও মেম্বার, মেম্বার অইবা। জি। ওই আর বাবা মেম্বার। ও ভাই, আমার বড় ভাই আমারে মারিয়া এবারে কমর মর ছুটাই লিছে। ও মেম্বার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মেম্বার সাব, ও ভাই, আউক্কা। আমার ভাই আমারে মারিয়া। ইয়া আল্লাহ। কিতা অইছে? ও বা মেম্বার, কিতা কইতাম? তুমি কিতা বেমার নি? হ্যাঁ? বেমার না, বেচেত। আর রোজদারি দিন তো আর বুঝরা। শক্তি নাই একেবারে। শান্তি রাখে নি, কিতা অইছে? ও মেম্বার, কইরাম রে বা ভাই, কইরাম। আমার বড় ভাই নায়, এ অইলো আমার দুশমন। আমারে মারিয়া ধরিয়া বিদায় করতে পারেনি, আমার কমরো জুড়া ছুটাই লিছে। বড় ভাইয়ে মারিয়া বিদায় করছে। তুমার ভাই নানি মন্তাজ চাচা আমার গেছে আইছলা। আইয়া বেটায় কইরা, তুমি বুলে আনিবা চাচা, তান বেটিরে মারিয়া বিদায় করি দিছে। ও আমি বুঝিলাইছি রে বা অখন তুমার মাতে। তুমি বেটার বেটিরে মারিয়া বিদায় করছো। আর বেটায় তুমারে মারিয়া বিদায় কররা, বুঝছো নি? কিতা করতা চাইরায়? আর কিতা করতাম? অন্তা দেখিয়া দেও। দেখিয়া দিতাম। ও। অখন দেখিয়া তো দিতাম, রোজদারি দিন। আচ্ছা, ইফতার পরে আইমুনি। এরে, তুমি অখন যাও। গিয়া অখানতার সমাধান করিয়া দিয়াও। পরে তারা ভাইয়ে ভাইয়ে মাইর করি মরি যিবা রোজা মাস, ইখান বুঝো না কেনে তুমি? বেশি সমস্যা নাই। ওই, ও তো মারিয়া। কমরর অবস্থা নাই। দেখি। আল্লাহ তুলা দে সাইন। নাও বাহর। ইয়া আল্লাহ। আল্লাহ বাঁচাইছইন রে বো। তুমার তো ফিটির হাড্ডি ভাঙ্গিল। ওই। অখন যাওয়া লাগবো নি? ওই, ওই। অখন যাইতায়, অখানতা দেখিয়া আইতায়। ভাইর লগে আমার বন্ধুত্ব নাই। আমার যা সহ সম্পত্তি আছে রে বা, অন্যান্যটা ভাগ বাটুরা করিয়া আমারে দিলাও। আমি এবলা খাই, আর উপাস থাকি, আর উপাস ঘুমাই, ইগু আমার ব্যাপার। না রে বা, হিতাত যাইও না, ইতা কথা যদি কও নানি, বাট বাটুরার কথা, জাগা সম্পত্তি, বুঝছো নি? তাইলে মরিল টরিল লাগবো, ইতায় বছর লইয়া টান দিবো। ইতা মাতলে নি, ইতা ঈদ বাদে মাতবো। আমারে অখন যদি লইয়া যাও, ইফতারর আগে আমি আবার আইতাম অইবো, দুজনে মিলাইয়া দিয়া আইতাম। না, না, কিওর মিলাইয়া দিয়া আইতায়? হে আমার বড় ভাই নি, হে আমার দুশমন, আমারে মারিতে পারে নি, ও তো মারিয়া। অবস্থা নাই, মিলানি উলানি নাই। আমারে সমাধান করিয়া দিলাও, আমার জাগা ভাগবাটোয়ারা করিয়া দিলাও, শেষ। ইয়া, তুমি তো দেখা যায় আবার ঘুরি ফিরি অউ মাত মাতরায়, ভাগবাটোয়ারার মাত মাতরায়। হুনো আমি এখান কথা, আমি রে বালি বিচার করলে আনি এক বিচার আমার এক বছর লাগে, আর ই জাগার ভাগবাটোয়ারা অখন অইতো নায়। দেখি ওরা সকাল থাকি আর এরে, হ্যাঁ? কিতা শুরু করছো? মুরব্বি মানুষ, অখন তো সমাধান অইতো। আরে, আরে, দরজা লাগাইও না, বুঝিয়া লাগাও। আমি অনো বাঁশ লাগি যাইমু কিন্তু। ইয়াল্লা। তুমি যাইতায় না নি? কিতা কইছো? তো অনো বাঁশ লাগি যাইমু আমি, যাও, যাও। তখন কোন? যাও। মানুষ বাস্ত করি মেডিকেল লাখ লাখ টেকা খুয়ায়। আর তুমি আল্লার আদম কেনে আমি গরিবর ইখানো ফাঁস লাগি মরি। তে তুমি কিতা মাতো? তুমি ওয়ার্ডর মেম্বার, তুমি বিচার করিয়া দেও না তে কে দিতো? ইয়া আল্লাহ, আল্লাহ, মুরব্বি, গরম অইও না, রোজদারি দিন। মনো অয় তুমার রোজায় মনো অয় তলপেটো চাপ দের, বুঝছো নি? গরম অইতে পারে না, মেম্বার মানুষ হকলর গুলাম, সবর কথা রাখতে অয়। হাটো। আইও রে বা, আইও। এরে, তাড়াতাড়ি যাওগি, বুঝছো নি? ইফতারর আগে আইও। তুলিও না তো, খাওয়ানটা। খাওয়ানটা তুলিয়া দেবা। আল্লাহ। শরীলো কিন্তু জুইত নাই। আরে তুমি আওয়াজ আইরা, আমার নাইলে আল্লার কসম, কেউ বার করতে পারলো না। চাচা, ধরিয়া নিবা তানরে। আচ্ছা। ইয়া আল্লাহ, ইয়া আল্লাহ। তাইন তো গেলা চাচার লগে। আল্লাও জানইন কয়টার সময় আইবা। এখন তো বেইল বাজে 2টা। কিতা কইবা? রাস্তাত নি চাচার লগে ইফতার করিলাইন। বারে বারে বালা করি হুনো। আমার ভাইর লগে আর কুনু সমাধান নাই। আমার কথা অইলো, আমার জাগা সম্পত্তি ভাগবাটোয়ারা করিয়া দিলাইতা। শেষ আমার ফাইনাল কথা। মেম্বার, আমি কার লগে মাতলাম? ওই দেখো, ওই দেখো, নবাব আইরা। ইয়া আল্লাহ, ইয়া আল্লাহ। যাইতায় নি আমার লগে? যাইরাম তো ভাই, ইটা কিতা লাগাইরা? আচ্ছা, আইজো রে বা সোনা, আইজো। দিন যার গিয়ে নামাজে। ইলা রাগ গুছা করলে আমি আমার বাড়িত যাইরাম কিন্তু। কইছে রে বা সোনা, না, না, আও। না, না, তুমি আমারে কইয়া আইছো কিতা, আর কররায় কিতা? আচ্ছা, আও রে বা। ইলা রাগ গুছা দেখাইলে আমি যাইমু আমার বাড়িত। আচ্ছা রে বাবা, ভাই, আও। আচ্ছা, রো। রোজদারি দিন আখাই। আমার মাথা গরম অই যায়। বুঝছো না, আমার বাইরে গিয়া মাথা উঠাই লাগবো। না, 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 মাইর দর করলে আনি। তোমার জনাবো সালাম, আমি নাই। যাই হোক। মাইর দর আইও, আইও, মাইর করতাম না রে বা, আও রে বা। এই, ইতা করো। আও। আমি যাইরাম সমাধান, রোজদারি দিন আটি আটি যাইরাম সমাধান করো। আল্লাহ, দিছি আর মেম্বার। ও। আইও বা। উবা রে বা। বালিশ একটা আনিয়া দেও, অনো উঠিরো। কই বালিশ দেও? ওবা মেম্বার, যাইতায় নায় নি? তে আর বও তুমি অনো, আমি যাইরাম গি। গিয়া আমার ভাইরে এক বাড়ি মারমু, মাথা ফাটাই লাইমু। কইমু মেম্বারে কইয়া আইছে মারবার লাগি। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। ইতা কিতা কও বা? আমি বেচেত মানুষ রে বা সোনা, আমারে ফাঁসাইও না, বুঝছো? মাইর দরবার করিয়া যেহেতু সমাধানো যাইরাম গিয়া সমাধান করিয়া। আটো। এরা, আও। আস্তে টান দিও, আস্তে টান দিও। তুমি যে জোরে জোরে এবলা টান। গাছর ঘরে আটকাম। ওই যে রে ভাই, আইও। আল্লাহ, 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 আস্তে টানো, আস্তে টানো। দূর মিয়া। তোমার 100 বার উঠিয়া কইলাম ইলা জোরে জোরে টানতায় না, কিতা লাগাইলা? ওলান টানো নি মাইনষে গরু ছাগলর এখান। কই বা দাদা, যাইতায় কই? আর কই যাইতাম, টাউনো যাইতাম। যাও, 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 যাও। আমি আইজকে বার অইলাম না অনে, বুঝছো নি? অউ দেখরায়নি অলি চাচা আর মন্তাজ চাচা যে মাইর লাগাইছইন। বেটা আমার বাড়িত উঠিয়া কর ফাঁস লাগি মরি যিবো। অউ জানোর জ্বালায় না নি, অউ বেটার বাড়িত যাইরাম। কিতা রে অলি চাচা, কিতা অইছে? কুন্তা নায়। তুমারে কই আর বিপদো পড়তাম নি। আস্তা গাঁও উড়াইবায়। কই যাইতায় যাওগি। আল্লাহ রে বা, ইলা রাগ গুছা করি মাতছো না, আচ্ছা যাওগি রে। বেটায় হুনা না, যাওগি তুমি। যাওগি, যাওগি। মাইনষর লগে অলা মাতইন নি, রুটটা খাট্টা। এই বিচারা এক জিনিস হুনতো স্যার, হুনাইলায় না। ওই যে রে বা, মেম্বার আইও। এ রে, আস্তে আস্তে টানি যা। আচ্ছা। আত কিন্তু তুমার নায়, আত অইলো গিয়া আমার। আস্তে আস্তে লইয়া যা। আমার কথা হুন, তুই বাড়ি কানো আইও, রোজদারি দিন আমারে বকাইস না। আমি তোরে রাগর চোটে দুই এক কথা কইছি, অতার লাগি তুই যাইতে গিনি। আমার ভাইয়ে কিতা কইছে? তুইও তো তারে কইলে, তুইও তো তারে উঠিয়া কইলে। তুই কইছত না লারার ভাই বুঝা, ওটার লাগি কইন্যা জুটের না কপালো, মাউক জুটের না কপালো, বউ জুটের না কপালো, হেঙ্গা করতে পারছত না তুই কইলে। আমার হুরু ভাইরে কইলে আমি ওটা তারে পিটিয়া বাড়ি থাকি বার করিয়া দিছি, কুনবায় গেছে গি বারইয়া কান্দিয়া, তুই আইও। তোর ফুয়ায় কান্দে, আইও। ও বাবা, তুমি মাইজির বাবা। ও মাত, ও মাত। ও মাইজি বাবা। কো বাই দিলাইছি বার করিয়া। ও বাই দিলাইছি বার করিয়া গো। না, ফুরুতারে বাবা বার করি দিলাইছইন। না গো মাইজি, আইও, আইও। তোমার ভাইয়াইন্তরে দেখলে আমার ডর করে গো। তে মোটা মোটা চোখ করে। এরাম বাবারে বুঝাই, বাবারে তোমার পাও ধরলিবা। ও বাবা, ও বাবা, পাও ধরবা গো। হুন, ও জানু, জানু, আইও, আইও বাড়িত আইও, রাগর চোটে মারছি। আইও, আইও। আইও রে গো। আকুতলামি খান করিস না, আমার কথা হুন, ওই দেখ, আমি কিন্তু উবাস মররাম, বুঝছস নি? রাগর চোটে জামাই 100 বার মারতে পারে, অধিকার আছে। না, না, রাগ কর, রাগ কর, রাগ, আইও। না, বাইর লগে আমার সম্পর্ক শেষ। ও বাবা, দেখ তো, একজোড়া আছে না নি, ও তাই নিতাগি বাক করিয়া। ও গেছইন গি মনে কয় মেলাইয়া, মেলাইয়া গেছইন গি, আউক্কা আইলে কইমু রে ভাই, তুমি তোমার আত্রা খাও না, হাঙ্গা করো না, তুমি মরি যাও। আমি আর, না, না, বউত নিছি তার, আল্লাহ, আইয়ের। আচ্ছা। হে আনতো কেনে বে তোরে বে? তার লগে তো কইলাম খাতির নাই আমার আর। আমি মারছি, আইয়ের হইছে ই। ই। তোর ভাইয়ে আমারে গাইল দিল। আচ্ছা, দেখি রাখ। ও, তোর মামায় 300 খান মারতে দেবো। বাস, বাস, তো, ওই মিলে দিত না। ও বাবা। বাবা, এ? আমার মনে হয় নি পুরো জানা নি গিয়া মামলা করলি জন্য বাবা। করুক যেন মামলা, করুক, আমার বউ গেছে। তুমি মারলা কিলা? আমি মারতাম না তো কিতা করতাম? হে আমার হুরু ভাই, হে বড় ভাইর উপরে ইট লইল, বিয়াদবর ঘরো বিয়াদব। কই যে রে বাজু না। বাদ দেও। ও ভাই, ও না না। ফুরুতারে বুঝাই না নি, গিয়া মাইজিরে লইয়া আইয়ে না, না থেকে। না রে, আমি যাইতাম না। আমি গেলে তোর যে মামু বাদে মাইডাঙ্গা করি বাদে দৌড়িয়া আওয়া লাগবো। ইটা এক রুকা, হকলটি মারুকর জাত, ইটা কুন উঠি যায় মাথার মাঝে। কিন্তু মার উঠি না নি মাথাত কুন? মাথাত কুন উঠি গেছে, ভাইর উপরে কথা করে মামা মাইজিরে মারলাই। এর বাদে আমার ফুরুতারে মারিয়া দিও বার করিয়া। তার নামে মাথাত কুন উঠি না। এখন কিতা মাইজি আইতে না নি, যাইতে না নি মাইজিরে আনা। আমি বড় বিপদো আছি রে বা, একটু টানিয়া আইও। যাইরাম তো। আইও রে বা। এ 3 ঘন্টা ধরি আটিয়া শেষ অর না, জাগা বলে না, 10 মিনিটর রাস্তা। আটখানটা ছাড়ো, আটখানটা ছাড়ো। ও বা, ও মেম্বার, এ রে, এ রে, যাইও না, যাইও না মেম্বার। ও মিয়া, আমি তো যাইরাম। তুমি কেনে টানাটানি করো আমার লগে, হে? উঠিয়া কইরা 3 ঘন্টা লাগাইছি, এই লাগাইছি, সেই লাগাইছি। আমারে কিতা তুমি পয়সা দি রাখছো নি? পয়সা দি রাখছি না, আইও। আচ্ছা, আইও। ইয়ার্কি মাররায়। নিজর জান চলের না গিয়া। রোজদার এদিন কই থাকি কই আইয়া রাখি আইয়া, মানি, এই দুনিয়ায় ঘুরাইয়া আইছি। বুঝিলাইছি মেম্বার, তুমারে দিয়া সমাধান করা যাইতো নায়। আমার সমাধান আমি নিজে করমু। এক কাম করউক্কা, আপনে আপনার পথ ধরউক্কা, আমি আমার পথ ধরি। ওবা, একটা জিনিস বুঝলাম না। আমার লগে কিতা ঢং কররায় নি? না, ইয়ার্কি কররায়, হি? আমার বাড়িত থাকি আমারে লইয়া আইলায়, অর্ধেক রাস্তাত আইছি, আটতে আটতে জান নাই জানো, রোজা মাইয়া দিন। অখন মাছ ধরি মানো উঠি আইয়া কইরায়, লাগতো নায়, বিচার তুমার তুমার করিলিবায় নে, আমি যাইতাম গি, আমি কিতা তুমার কইলাম না রে, বলান উষা উঠে। তে এমড়া করতাম নি? আমার বাড়িত তনে তুমার বাড়িত যাইতে লাগে 2 মিনিট, আইতে লাগে 2 মিনিট। ই জাগা 3 ঘন্টা ধরি আটরাম, এরপরও জাগা ফুরার না। জাগা ফুরাইবো, ফুরাইতো নায় কিলান, হে? ওই দেখো, হো, আমার বাড়ি দেখা যার, ই সারা দুনিয়ায় আটি, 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 আটি আইলাম। আর ও তুমার বাড়ি দেখা যার, এরু জাগা রইছে, বুঝছো নি? দুই লফটি মারি যাইমু। খালি রাগ গুছা করিও না। তোদের ভাইয়ে ভাইয়ে মাইর করছে, আমি তো সমাধান করিয়া দিমু রে বা। ও ভাইয়ে ভাইয়ে মাইর করিয়া বেদনা আছে। অন আটতে আটতে আমার বেদনাও গেছে গি। না, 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 বেদনা গেলে তো অইতো নায় বা, অলি চাচা। তুমার বেদনা জাগাত রাখিও। কারণ অইছে গিয়া তুমার যতটুকু আমি বিচারে বইমু নি, কার দুষ, কার গুণ, কার বিষ, কার বেদনা, ইতা তো বিষয় মাততে অইবো, বুঝছো নি? বেদনা গেলে অইতো নায়। আচ্ছা রে বাছা, আটো, যাই কি? তে রাম, আমার রুশিয়াও। আটক। এলা, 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 এলা। ইলান যুদিন টানো না নি আমি যাইতাম নায়। ইলান গরু ছাগলর লাখান যুদিন টানো, আমি যাইতাম নায়, বুঝছো? তে থাকো তুমি। তুমার লাগতো না আমার বিচার করাত। আমার ভাইর দরকার লাগে পাও ধরি লইমু। তুমারে নেওয়াতে আমার ভাইর পাও ধরা বালা। ইয়াল্লা, ইয়াল্লা, ও অলি চাচা, ও অলি চাচা, ও। ইয়াল্লা, যাও। আমার অলে, অলে, আস্তে, আস্তে যাইমু। দেখো চাইন বাসু না, যত কুদি মানকুনির ফাটা, হি? মাই, কিতা বা? আইছো নি টাউনো থাকি? আল্লাহ, আপনে এখনো রইছইন নি মেম্বার সাব? ওই, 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 অত যাইতাম আটি আটি তারা বাড়ি। আর আজকে যাইতা পারবা নি বুঝইন? পারমু, পারমু, তে আর যাউক্কা। যাইমু নে। দেখো হি, কত কুদিমান কুদির পাতা। আর ইতা পাতা মিলে না তুকাইয়া। সারা ভিটামিন তো অনো। ইয়াল্লা, কুনুগু নাই, নাইলে তুরা বইলাম। ও আমার আস্তে আস্তে যাইমু। না যাইতাম কি? ইয়াল্লা, বেটা গেছে কি গেলা ছাড়ি। না, আরে দে না। আর আমি 1 মিনিট থাকতাম না। আইয়া, আমি আর তুমি জামাই থেকে লইয়া আইয়া, আইয়া। ওই দরজা লাগা। দরজা লাগা। আইজ ইফতার অইতো না। হে ইফতার করতো না ই বাড়ি। আমারে লইলা ইট মারতো করি, অখন বাড়ি গেছে তার জেসা খানো যাউক। জেসা মাউগর বাড়ি যাউক। জেসা মাউগর বাড়ি যাউক, আয় চল। চল। আয় যাই, চল। বাইর করিয়া দরজা এখানে। তোর মা লই যাই। আয়। ও, ও, ভাই সাব, কই যাইতায়? কেনে? আমি যাইমু ভাবির আনাত। কেনে, তুই অখন যাইতা কেনে? না, মামা, এমলা করি আইছে, আন্ডার উপরে। না, ও গেছলাম বেসত মেম্বারর গেছে। এই? আধা অত ভালাই আইছি। কেনে? বেসতর বাচ্চা আটতে আটতে 2 ঘন্টা কাটাইল। রাস্তা আর ফুরার না, তো আরো ভালাই আইছি রাস্তাত। কেনে তে? মেম্বারর গেছে কিতার লাগি গেলা আইতে? গেছলাম কই, আমরার অবস্থা সমাধান করিয়া দিত। আইয়া যখন পারলো না, তে আমরার সমাধান আমরাও দিলাইমু। তুই আমারে বাইরে মাফ করি দিলাও, আমি লইয়া তুই বাইরে ইট লইলে মারতে করি। ওই যে আমার মাফ করি দিলাম, তুই বাইরে ইট লইলে মারতে করি। এই যে, এই যে, ভাই, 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 আমার দুই জাতির লি। আমি রাগে তোর ভাইর বউরে মারলাম, বড় ভাইর বউ। আমি তাইরে মারলাম রাগে, তোর নিয়ম আছিল না রে, বিবেক তো তোর থাকতো, ভাইয়ে মারিছইন, বিচার করিলছইন, তে আমি আমার ভাইর বউরে লইয়া আই। তুই আনস না আরো বড় বড় মাত মাতস। ওইছে, আর কান্দিও না, আইও আমার লগে, আমিও যাইমু ভাবিরে আনিমুগা। হাও। বাবা, ও বাবা, ভরসা। যাইতাম যেন রে সোনা, তোমার সন্দেহ লাগে, তুমি টিপাই বইস মারো। মামলা মামলা করছো না, এটা ব্যাপার উপরে। মামলা করতাম কেনে? এ বেটা, ভাইয়ে ভাইর উপরে মামলা করে নি? ইতা কি জাত মাত? বন্ধ কর। ও, সোনা রে, দেখরায় নি? ইতা বিবেক আছে না নি বাবা? ও ভরসা, ও গাই মেম্বারর কথা কইরায় নি? ইয়া মাবুদ। ও, তা করে আমরা গেলাম, আমরা দুখ সুখ মাথাত গেলাম, এখন মাইজি গেছেন গেলা, এখন তো শেষ করি দে, বেটা, 29 নাম্বার মামলা তো রাখছে, আমরা আন্ডার মামলা। ঘটনা অইছে মেম্বার রে নানি, মেম্বার রে এগুলো ভোট দেওয়াও ভুল অইছে। ওটাই। হে ওয়ার্ডর মেম্বার অইছে নি, হে ওয়ার্ডর বেসেত অইছে। আমিও গেছলাম রে ভাই, তুমার দুখ সুখ খান কইতাম, হে আইতে আইতে 3 ঘন্টা লাগাই দিবো। বেসেত বেসেত করার বাদে রাগ করি আইছিলাম। আর তুমি মনে কয় গেছলা ওটা কইতায় করি না, নিনো বিচার পাইতায় না। হে মেম্বারর খাতারও পড়ের না। তুমি বাইরে ইট লইলে, ইট লইলে। ওই যে ফুরাই না দিয়ে তোমার খালি উতরাই উতরাই উতরাই, কেন বাদ দাও? মাঝে গাই নই গাই। হায় রে, ও ভাই, ইখান কইয়া আমার আর শরম দিও না। আইও, আমরার সমাধান আমরা করিলাই গিয়া, ভাবিরে লইয়া আইও। ওই যে আইও ভাই সাব, আইও। তে বুঝছো যখন, আও লইয়া আই। আয়, বাতি যা রে। তুমি গিয়া পাও ধরি লিও বড় ভাই, বুঝছো নি? ইয়াল্লা, সুবে সুবে যাই কি? অখন যদি আমি যাইতে যাইতে যদি নানি তারা মার্ডার করিলায় দো ভাইয়ে, তাইলে আমি মেম্বার বিপদো পড়ি যিমু। ইয়াল্লা, রাস্তা ফুরাই রাখা। ও বা, হ্যাঁ? কই যাও? আমি তো তোমার বাড়িত যাওয়ার। আর যাওয়া লাগতো নায়। কেনে? আমরা ওরা ভাই ভাই সমাধান করিলিছি। আমরা সমাধান অই গেছে। আমি গেছলাম তোমার গেছে এক কারণে, তুমিও যে বেসেত বেসেত দেখাইলা, যে বেসেতি দেখাইলা, তোমার মতো মেম্বার নানি কুনু জাগাত বিচার সমাধান করা লাগতো নায়। লাগতো না। আমরা সমাধান অই গেছে। আমার ভাইয়ে ভুল বুঝছে। অখন আমি আমার বউ লইয়া আইমু, তার ভাইর বউ লইয়া আইবো গিয়া। ইতা মাতলে অইতো না, ইতা কিতা মগর মুল্লুক আইছো নি? রোজদারি দিন আমার বেটারে তাইন ঘর থাকি টানিয়া আছড়াইয়া লইয়া বার অইলা। অর্ধেক রাস্তাত আমারে ফালাইয়া তাইন আইলা। অখন তুমি তাইন যদি কও, তোমার তো বিচার, তুমি তাইন সমাধান করিলছো, তাইলে আমারে এখানে আনছো। তুমি তাইন আবার পয়লা থাকি বিচার অইবো। আবার বাড়িত যাও। হ্যাঁ? পয়লা থাকি আবার বিচার করবা, বাড়িত যাও। আমরা বিচার লাগতো না। না, না, বিচার করতে অইবো। সমাধান অই গেছে, তুমি আর কিতার আমরার বিচার? না, না, ইতা মাতলে অইবো নি। বাস আবা। তুমি তাইন যেহেতু মাইর করছো, দৌড় করছো, আমি যে একজন মেম্বার, আমি ওয়ার্ডর সবটা দায়িত্বে, আমি দেখিয়া দিতাম। আমারে তো অলি চাচায় আনছইন বিচার সমাধান করি দিতাম। এর মাঝে অলি চাচায় আমারে রাস্তাত চুক করি ফালাইয়া থুইয়া গেলা গিয়া। আমি আইতে আইতে অখন তোমার বাড়ির কান্দাত আইছি। ও বাড়ি দেখা যার। অখন তুমি তাইন আইয়া উঠিয়া বিচার সমাধান করিয়া আইছো। ইতা মানতাম নায়। আমি একজন মেম্বার, আমার একটা ওয়েট আছে না নি? বাড়ির কান্দাত থাকি বিচার না করিয়া যাইমু গি? বিচার আবার করতে অইবো। আবার করতে অইবো বিচার। এ বেটা, এ মেম্বার, তোর নিয়ত কিতা, আমার ভাইর লগে কিতা আবার মাইর করতাম নি? ওই, তুমি তো মাইর করবায়। তোমার তারা দুইজনে মাইর করার দায়িত্ব আর সমাধান করার দায়িত্ব অইলো গিয়া আমি মেম্বার, বুঝছো নি? যেহেতু মেম্বার দুয়ারো আইছইন, তাইলে বিচার না করিয়া যাইবা গি নি? মাইর করো আবার। এ বেটা, কিতা মাতছ ইতা? ও ভাই, আও। কিতা বা, কিতা ইতা? তোমার দুশমন তোমার ভাই। দুইজন এখানো তাহলে সমস্যা। কেন আমরা ভাই ভাই সমাধান অই গেছি, তুই, আহা। কিতা, কিতা মাতো? আমরা ভাইয়ে ভাইয়ে সমাধান অইছে, তোর লগে আমার আর কুনতা রইছে নি? না, না। তুই অখন আমার বউ আনবে না নি? অয়, অয়। আমরা সমাধান অই গেছে, অয়, অয়। তুমি মেম্বার লাগতো না। ইজাত মেম্বারর দরকার নাই, যে মেম্বার বার থাকি আইতে 4 ঘন্টা লাগাই দে রাস্তাত, যে মেম্বার বার থাকি আইতে অইলে 24 ঘন্টা লাগাই দে রাস্তাত, একটু পরে ইফতারর আজান, তুমি আর এমরা আনতায় নি? এমরা সমাধান করি দিতায়। তোমার লগে নাই মাত। আমারে বাড়িত থাকি কে আনছে রে বো? আমি আনছিলাম। আমারে আগলো সরি বাড়িত না দিয়া। কেনে? যেহেতু বিচার করাইতে না, বাড়িত না পৌঁছাইতে না তুমি। ই কি জাত না তো? তোমারে লইয়া আইলাম করি বিপদো পড়লাম নি। তুমি যখন যেহেতু বিচার করছো না, আমরা আমরা সমাধান করি লাইছি, তে তুমি লায় লায় বাড়িত যাওগি। ও বুঝছো না বা, ও বা মেম্বার, তোমারে মেম্বার বানায় কে? কে গিয়ে বানায় তোমারে মেম্বার? মেম্বার অইতে অইলে কয়েকটা গুণ থাকা দরকার, শিক্ষিত অওয়া দরকার, মেধা থাকা দরকার, চালাক চতুরর দরকার। ইতা কুনটাউ তোমার নাই। কেমন গাই অইলায়, না অইলায় গাই, না অইলায় বলদ, মাঝে দিতে না। পেটে পেট কুনানো। তুমি আন্ডার বিচারো যাইতে যাইতে জানি ফুয়াতি বেটি এগু দুই চার দোকান অই যাইবো। তোমার আর যাওয়া অইতো না। এর ভিতরে আন্ডার সমাধান অই গেছে। এই, কিতা মাতো? হ্যাঁ? আমি একজন ওয়ার্ডর মেম্বার, জনপ্রতিনিধি। আর ওটা মাতরে কিতা রে? ফুয়াতি বেটি উঠি আনিয়া বিয়াদব। বিয়াদব আমি না, বিয়াদব তুমি। আমি পাগল অইলে বালা আছি। দুইজন মুরব্বি তোমার বাড়িত গেলা। স্পিরিটে, স্পিরিটে গেলা। তারা ও মরবো কি ও মরবো। তারা আটা ঠিক আছে। আর তুমি ছয়গো ফুরিতা লইয়া আটটা লোটা রাইলা। পেটো ছয়গো ফুরিতা তোমার। আমরা নিবা তোমার ফুয়ার মা। মাতবো না নি? তোমার গেছে আমি গেলাম আমার ভাইর দুখ তাপ কইতাম। তুমি ইয়ার্কি লাগাইলা, কয় 19 নম্বর বিচার, একো বিচার শেষ করতে অইলে 1 বছর যায়। তোমার মেয়াদও 5 বছর। কাণ্ড জ্ঞান থাকার দরকার বেটা। ওয়ার্ডর দায়িত্ব যেহেতু নিছত, ওয়ার্ডর দায়িত্ব মরিবিটি করবে। তুই আমার ভাই যেহেতু আমার বিপক্ষে কিবা এখান কওয়াত গেছে, সমাধানর লাগি গেছে। তুই আইতে আইতে লাগাইলে 6 ঘন্টা, অন থাকি অনো। 2টাত না 1টাত গেছিল আমার ভাই বারইয়া, অখন আর আসর বাদ দিয়ে। তুই কোন ধরনের মেম্বার? আমরা সমাধান আমরা করিছি, তুমি তোমার বেচেত মেম্বার, বেচেত লইয়াও থাকো। বাবা, ও যে গুতাই গাতাইয়া যে মাতিরা, ইটা কিন্তু ঠিক কররা না, বুঝছো? আমি বেটা কিতা করতাম? তুমরা যখন ভোট দিছো, তখন তো দেখিয়াও দিছো আমারে, আমার সেট বে টেকা কামাইয়া নিজরে ভোট। তো আমার দুষ নি কেন? তুমি তাইন টেকা পাইছো, ভোট দিছো। তখন তো তুমি তাইন দেখিয়া জানিয়া উনিয়া ভোট দিছো, আমার বেটার সেট বেত নাই, আমি ও জেলান আটিরাম। তোমার সেট আইলো নে বাউগর চাচায় পাইলি। কিলা আইবো? দেখতায় নি? দেখি। দেখতায় নি? দেখি। হালার হুয়া, তোমার সেট, তোমার সেট, তোমার ও চাচা, মেম্বার।